자, 버섯을 그냥 굽는다. 아, 버섯을 구울 모양인데요. 네. 끝에? 근데 칼집을 왜 낸 거지? 보시면 압니다. 식감을 한번 낸다 했으니까. 잠깐만, 이게 또 버터? 중식에서 버터? 버터, 근데 버터 너무 탈 것 같은데. 와, 지금도 불이 너무 팬이 센데? 너무 센데? 아, 괜찮아요. 괜찮아? 괜찮아? 정말? 아, 일단 여섯 저기는 개를. 탄맛이. 버섯. 아, 저 공을 많이 들이네요, 저기에. 저 버섯. 신기한데. 저거 그냥 저렇게 먹어도 맛있을 것 같아요. 진짜 맛있을 것 같아요. 아이고, 이거. 굳이 잘라서 익혀도 되지 않을까? 이렇게 찌질 거면? 저 버섯에 수분이 이제 쫙 나오니까. 수분을 가둬두기 위해서. 아, 이래서 칼집을 냈구나.